އަނެއްކާވެސް ހަމަ ސިއްހީ ކަމަކާ ގުޅުން ހުރި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނަށް މި މަސައްކަތް ކުރެވެނީ. ތަންކޮޅެއް ސިއްހަތާ މިއަދު މި ގުޅުވާލެވެނީ އިނގޭތޯ. މި ރާއްޖެ ބަލާލާއިރު މި ހަމަ އަބަދުވެސް މި ކޮންމެސް ރޯގާއެއް އެބަ ފެތުރޭ. މިހާރު އަނެއްކާވެސް ހަމަ ރޯގާތައް ތަންކޮޅެއް ގިނަކޮށް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ. ހަމަ މިކަމާ ގުޅުން ހުރި މައުލޫމާތު ދެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ. އަޅުމެންނަށް މައުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައި މި އިންނެވީ އެޗްޕީއޭގެ ޕަބްލިކް ކޯޑިނޭޓަރ ފާތިމަތު ފައުޒާ އިބްރާހިމް. ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލު؟ ދެން ރޯގާގެ ވާހަކަ އަޅުމެންނަށް މި ދެއްކެނީ ކޮން ކަހަލަ ނޫނަމަ ކޮން ކޮން ރޯގާތަކެއްތޯ މިހާރު މި ފެތުރެނީ؟ އަޅުމެންނަށް ބޮޑަށް ފާހަގަވަނީ މި ދުވަސްވަރު އަނެއް އަރިދަފުސް ރޯގާ ގިނަ ކަމަށް. މީގެ އިތުރުން ކޮންމެސް ވަރަކަށް ބޭރަށް ހިންގުމާ ލޯ ރޯގާ ފަދަ މިއުޅޭ އާންމު ރޯގާތައް ގިނަ ކަމަށް އަޅުމެންނަށް ފާހަގަވޭ. ދެން ރޯގާ މިހެން ކުޑަކޮށް ރޯގާ ޖެހުނީމަ ގިނަ ފަހަރަށް މީހުން ނުވެދާނެ ޑޮކްޓަރަށް ދައްކާކަށް. ގޭގަ ކޮންމެސް ފަރުވާއެއް ކޮށްލެވޭތޯ މި މަސައްކަތް ކުރަނީ. ރޯގާއެއް ގޭގަ ކޮން ކޮން ފަރުވާތަކެއްތޯ މި ދެވެނީ؟ ގޭގަ އަޅުމެން ހަމަ ބޮޑަށް އެއްވެސް ރޯގާއެއް ފުރަތަމަ ކަމަކަށް އަރިދަފުސް ރޯގާ ކަމުގަ ވާނަމަ އަޅުމެން ޖެހޭނީ ގޭގަ އަނެއް މި ޕެރަސިޓަމޯލް ނޫން ބޭހެއް ބޭނުން ނުކުރަން. ދެން ބޮޑަށް ވީހާވެސް ދިޔާތަކެތި ބޭނުން ކުރުމަކީ އަނެއް ހަމަ އަޅުމެންނަށް ކުރެވިދާނެ ކަމެއް. ދެން މިހާރު ހަމަ އެގޮތަކަށް ސީޒަނަލް އަބަދުވެސް ހަމަ ފެންނަމުންދާ ބަލިތައް މިއަކީ. ވަކި އެހެން ހާއްސަކޮށް އެންމެ ފަހުން އެގޮތަށް އައިސް ވާނެ ބައްޔަކީ ހަމައެކަނި ކޮވިޑް ދެއްތޯ. ދެން ދޭތެރަކުން މިހެން ހަމަ އާ ވޭރިއަންޓްތައް އެބަ ދުނިޔޭގެ އެކި ހިސާބުތަކުން އެބަ ފެނޭ. ނޫނީ އެހެން ރޯގާތައް އެބަ ފެނޭ. އެކަހަލަ ގޮތެއް ނޫނިއްޔާމު ހަމަ އާންމުކޮށްވެސް ފެންނަ އަނެއް މި ހަމަ ރޯގާގެ އަލާމާތްތައް ހަމަ ފުދޭވަރަކަށް ފެންނަމުންދޭ އަބަދުވެސް އަހަރު ތެރޭގަ. ދެން ކޮވިޑްގެ ވާހަކަ މި ތަންކޮޅެއް ގިނަ ފާހަގަ ކުރައްވައިފި. މި ދޭތެރެއަކުން އަޅުމެންނަށް އަޑުއިވުނު މި ބައެއް ގައުމުތަކުގަ ކޮވިޑްގެ މި ކޭސްތައް ތަންކޮޅެއް ފެންނަލެއް ގިނަ. ކިހިނެއްތޯ ރާއްޖޭގެ އަނެއް ހާލަތު؟ ރާއްޖޭގަ އަނެއް ހަމަ އަނެއް ތަންކޮޅެއް ހަމަ އެދޭތެރޭގަ ހަމަ ރާއްޖޭގެ ހަމަ އަނެއް ކޮވިޑް ކޭސަސްތައް ދިޔަ ފެންނަމުން. އެކަމް އަޅުމެންނަށް އެކަ އަނެއް މި ކުރީގަ އަޅަން ޖެހުނު ފިޔަވަޅުތައް ނޭޅުނު ސަބަބަކީ ރާއްޖޭގެ ވަރަށް ގިނަ މީހުން މިހާރު ތިބީ އެކަ ވެކްސިން ޖަހާފަ ކަމުގަ ވާތީވެ. ދެން އަޅުމެން ހަމަ އިންނާނެ ބޮޑަށް ޕްރެކްޓިސް ކުރުން މިފަދަ ރައްކާތެރިވުމުގެ އަލާމަތަށް. މިހާރު އަނެއްކާވެސް ކޮވިޑް ކޭސްތައް ތަންކޮޅެއް މަދުވެފަ ވަނީ. އެކަމަސް އަނެއް ކޮވިޑް ކޭސްތައް ހަމަ ދޭތެރަކުން ފެންނަމުން ދޭ. ޖުމްލަ ގޮތެއްގަ ކޮބާތޯ އާންމު ރައްޔިތުންނަށް މި ހުރިހާ މި މިސާލަކަށް ކޮވިޑް ވިޔަސް އަދި ރޯގާ ވިޔަސް ހުން ވިޔަސް މި ހުރިހާ ކަމަކާ ގުޅިގެން ދޭން ބޭނުންވާ މެސެޖެއް؟ އަޅުމެން މިސާލަކަށް އަޅުގަނޑުމެން ރޯގާއަށް ވެސް، ރޯގާއަށް ބަލާލި ކަމުގަ ވާނަމަ، ގޭތެރޭގަ އެކަ ވީހާވެސް ބޮޑަށް އެ އަނެއް މި ޑީހައިޑްރޭޝަނުން ސަލާމަތްވުމަށް އޯއާރްއެސް ފަދަ ބުއިންތައް، ކުރުނބާ ފަދަ ބުއިންތައް ބޭނުން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން މީގެ އިތުރުން އަނެއް މި ނޭވާ ހިއްލާ ކަމުގަ ވާނަމަ، ނޫނީ އަނެއް މި ނޭވައިން އުނދަގޫވާ ކަމުގަ ވާނަމަ، އެއްވެސް ވަރަކަށް އަނެއް ކުޑަކަމު ދެވޭ މިންވަރު މަދު ވާ ކަމުގަ ވާނަމަ، އެ ކުޑަކުއްޖަކަށް އަނެއް ފީޑް ކުރާ އިރު ފީޑް ކުރެވޭ މިންވަރު މަދުވާ ކަމުގަ ވާނަމަ، ލަސް ނުކުރައްވާ ތިން ދުވަސް ވަންދެން މަޑު ނުކޮށް، ލަސް ނުކުރައްވާ ޑޮކްޓަރަށް ދައްކާށޭ. ދެން އެ ތިން ދުވަސް ވާއިރުވެސް ހުން ރަނގަޅު ނުވާ ކަމުގަ ވާނަމަ، ޑޮކްޓަރެއްގެ ލަފަޔާ ނުލާ ބޭސްތައް ބޭނުން ކުރުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫނޭ. އަބަދުވެސް ޑޮކްޓަރެއްގެ ލަފާ ހޯދަވާށޭ. ދެން ވެކްސިން ނުޖައްސަވާ ބޭފުޅުން އަނެއް މީ ހަމަ މިފަދަ ބަލިތަކުން ރައްކާތެރިވުމަށްޓަކާ ވެކްސިން ޖެއްސުމާ، ދެން ބޭރަށް ހިންގުން ފަދަ ބަލިތައް އުޅޭ ކަމުގަ ވާނަމަ، އަނެއް މި ކާބޯ ތަކެތި ތައްޔާރު ކުރާ ތަންތަނަކީ ބޭރުން ގިނަ ބޭފުޅުން މިދުވަސްވަރު ހަމަ އާންމުކޮށް ރާއްޖޭގަ އެކަ ފުދޭވަރަކަށް ބޭރުން ހަމަ އެބަ އަނެއް ފަރިއްކުޅުވާ ދެއްތޯ. އެހެންމަ އަނެއް އެންމެ ރަނގަޅު ގޮތަކީ ކިހާ ސާފްތަ ބަލާ ބެލުމަށް ވެސް ކިހާ ސާފްތާހިރު ތަނެއްތޯ އަނެއް ބަލާފަ އެ އަނެއް ކާއެއްޗެހި ބޭނުން ކުރުމާ، ދެން ގޭގަ އަނެއް މި ތައްޔާރު ކުރާއިރު ވެސް ސާފްތާހިރު ކަމަށް ބެލުމާ، މީގެ ތެރޭގަ އަތްދޮވުމާ، ކާއެއްޗެހި ރައްކާތެރި ގޮތުގަ ތައްޔާރުކޮށް އަނެއް މި ސްޓޯ ކުރުމާ، މިފަދަ ކަންތައްތަކަށް ބެލުން ވަރަށް މުހިއްމު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، އެހެންތެރިންނަށް ބެލުންތެރިންނަށް ހަމަ ތި ހިއްސާ ކުރެއްވި މައުލޫމާތަށްޓަކައި.